당장 넣자마자 불꽃 터져버림 덜덜 감성 불멍 화목난로. 네이처 하이크 화목난로는 캠핑의 새로운 필수 아이템으로 자리 잡았습니다. 스테인리스 스틸로 제작되어 내구성이 뛰어나고 접이식 디자인 덕분에 휴대성이 아주 좋습니다. 불멍을 즐기기에 최적화된 구조로 강연번호 성능이 우수해 바람에도 끄떡없습니다. 고객들은 이 난로 덕분에 따뜻한 분위기 속에서 캠핑을 만끽할 수 있었다고 입을 모으고 있습니다. 매뉴얼 사용법이 간단하여 초보자도 손쉽게 다룰 수 있어 캠핑의 재미를 더해줍니다. 자연 속에서 소중한 시간을 더욱 특별하게 만들어줄 화목난로를 경험해보시길 추천드립니다. 네이처 하이크 장작 히터는 캠핑 애호가들에게 강력 추천하는 아이템입니다. 사용자들은 이 스토브의 뛰어난 가성비와 효율성을 높이 평가하고 있습니다. 특히 강화 유리가 그을림이 발생할 수 있다는 점은 미리 인지하고 사용하면 좋습니다. 연통을 추가하여 높이를 조정하면 더욱 효과적으로 사용할 수 있으며 많은 사용자들이 이를 통해 만족스러운 경험을 했다고 전합니다. 캠핑 요리를 즐기며 따뜻한 분위기를 원하신다면 이 제품은 완벽한 선택이 될 것입니다. 고급 스테인레스 스틸로 제작되어 내구성도 뛰어나고 매뉴얼에 따라 쉽게 조작할 수 있어 캠핑 초보자도 문제없이 사용할 수 있습니다. 지금 바로 그 특별한 경험을 만끽해보세요. 모비가든 캠핑 화로는 캠핑의 완벽한 동반자가 될 제품입니다. 강력한 철판으로 제작되어 내구성이 뛰어나고 유리 부분도 안전하게 설계되어 있어 걱정 없이 사용할 수 있습니다. 특히 접이식 디자인 덕분에 휴대가 간편해 언제 어디서나 불멍을 즐길 수 있는 점이 매력적입니다. 사용 후에는 보관 주머니에 쏙 넣어 보관할 수 있어 실용성도 만점입니다. 캠핑의 감성을 더하고 싶다면 이 제품은 필수 아이템입니다.